మాహి హాయ్ చెప్పు. హాయ్ హాయ్ చెప్పు అందరికి. క్యూటీ హాయ్ చెప్పు మాహి. అందరికి హాయ్ చెప్పు. ఓకే ఓకే మాహి నాకు పామేమంటారు చెప్పవా? దాచిపెట్టదే. కవ్వ ఏమంటుంది చెప్పు. ఓ మళ్ళీ ల్యామ్ ఏమంటుంది? బాబా. డాగ్ ఏమంటుంది మాహి? బొబ్బో ఉంటుందా? ఇంకా మాహి ఇంకేం తెలుసు నీకు? మాహి బేబీ ఎట్లా ఏడుస్తుంది? అది స్కాయ్ పాప, అది స్కాయ్. స్కాయ్ ఏది? గ్రాస్ ఏది? గడ్డి. గడ్డి గడ్డి చూపెడుతుంది మాహి. మాహి నాకు బేబీ ఎట్లా ఏడుస్తుంది చెప్పవా? ప్లీజ్ ప్లీజ్ చెప్పవా ప్లీజ్. నాకు ఇష్టము చెప్పవా చెప్పవా. బేబీ ఎట్లా నవ్వుతుంది? బేబీ ఎట్లా నవ్వుతుంది? చెప్పు చెప్పు చెప్పు. బేబీ ఎట్లా నవ్వుతుంది మాహి చెప్పవా ప్లీజ్ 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 ప్లీజ్. బేబీ ఎట్లా నవ్వుతుంది చెప్పవా? ఓకే ఫైన్. వద్దు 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 మాహి. వుల్ఫ్ ఏమంటుంది? అవు అంటది. మరి అను అను. వద్దు అది కూడా చెప్పవా? ఓకే ఫైన్. మాహి ఏం చెప్పదంటమ్మా. మాహికి ఏం తెలియదంట. ఓకే ఓకే మాహి బాయ్ చెప్పు అందరికి. బాయ్ బాయ్ చెప్పు. హాయ్ చెప్పు. హై ఫై. హాయ్ ఫై. కిసి కిసి కిసియవా కిసియవా. థ్యాంక్ యూ. మాహి నాకు వుల్ఫ్ ఏమంటుంది చెప్పవా? అంటుందా? మళ్ళీ బేబీ క్రై ఎట్లా చేస్తా చెప్పు. ఓ పాపం బేబీ అట్లా క్రై చేయొచ్చు కదా. అయ్యో చెప్పేసింది. అయ్యో వద్దు. మరి మాహికి ఏం తెలియదు. మాహి అట్లనే హ్యాపీ ఉంటుంది ఏం తెలియకపోతే. ఓకే ఓకే మాహికి ఏం తెలియదు. వద్దు మాహికి ఏం తెలియదు. ఓకే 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 ఓకే. మళ్ళీ బేబీ ఎట్లా నవ్వుతుంది చెప్పు. అందరికి బాయ్ చెప్పు. బాయ్ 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 బాయ్. కూర్చి మాహి బేబీ ఎట్లా నవ్వుతుంది చెప్పు. బేబీ అట్లా ఏడుస్తుంది కదా నవ్వదు అట్లా అంటే బేబీ. మై స్కై స్కై ఎక్కడ ఉంది? స్కై చూపెట్టు పైన చూపెట్టు. అయ్యో సౌండ్ ఏంది మాహి? అది హెలికాప్టరా? అది హెలికాప్టర్ మాహి. ఆ సౌండ్ తెలుసా? ఎక్కడ వస్తుంది అది? నీకు కనపడతలేదు ఇప్పుడు. కనపడతలేదు. పైన పైన ఉంది హెలికాప్టర్. సరే అందరికి బాయ్ చెప్పేసా. మళ్ళీ బాయ్ చెప్పేయ్. ఫైనల్ టైం. మాహి అందరికి బాయ్ చెప్తుంది. బాయ్. బయటికి పోదామా? అక్కడ మాహి లే. నువ్వు ఒకసారి నువ్వు లేచి అక్కడ నడిచిరా. అమ్మా ఓకే మాహి ఇప్పుడు నడుస్తుంది. ఓకే ఫైన్. ఓకే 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 ఓకే. బూ మాహి ఎట్లా మాహి పువ్వుని ఎట్లా అంట చూపు. చూపెట్టు. ఇక్కడ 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 పువ్వుని ఎట్లా అంటుంది మాహి? అట్లా మాహికి ఏం తెలియదు. మాహి ఫ్లయింగ్ కిస్ ఇయ్యు. ఫ్లయింగ్ కిస్. ఫ్లయింగ్ కిస్. థ్యాంక్ యూ. అక్కడ చూసాన్నావా మాహి? క్యూటీ పై. మాహి ఐ లవ్ యూ. మాహి చెప్పు. ఐ లవ్ యూ చెప్పవా? హ్యాపీ అన్నవా ప్లీజ్ అన్న. ఓకే ఫైన్. ఓకే ఐ వాంట్ టు ఈట్ ఇట్.